สวัสดีครับ สวัสดี FC สาวน้อยเพชรบ้านแพงนะครับ สวัสดี FC อีหล่าอุ๋งอิ๋งเพชรบ้านแพง รวมไปถึง FC ช่อง YouTube แล้วก็ Facebook Fanpage ดีเจสาวน้ำยืน อีสานอ่อนซ้อนเบิดสุผู้สุคนเลยนะครับพี่น้องนะครับ มื้อนี้มือกล้องนะครับ เดินทางตามอีหล่าอุ๋งอิ๋งนะครับ ตามสาวน้อยเพชรบ้านแพง มาโนนกะเล่นนะครับ โนนกะเล่น อำเภอสำโรง จังหวัดอุบลราชธานีนะครับพี่น้อง มื้อนี้วัดหนองผือนะครับ วัดหนองผือนะครับ สาวน้อยเพชรบ้านแพงทำการแสดงอยู่วัดหนองผือนะครับ ตำบลโนนกะเล่น อำเภอสำโรง จังหวัดอุบลนะครับ พามาเบิ่งร้านค้านะครับ ที่อยู่ข้างๆ นะครับ ข้างๆ ลานคอนเสิร์ตของสาวน้อยเพชรบ้านแพงนะครับ มื้อนี้งานนะครับ บ่ได้อยู่ในวัดเด้อนะครับ เพราะว่าวัดมันพื้นที่มันคับแคบนะครับ เพิ่นก็เลยเอามาไว้นะครับ ข้างทาง ข้างทุ่งนา กลางทุ่งนาเนาะนะครับ ว่าเป็นข้างทางดำนะครับ ข้างทางดำ แล้วก็ข้างเวทีสาวน้อยนะครับ มีร้านค้านะครับ เนี่ยนะครับ ขายดิบขายดีพี่น้องนะครับ ขายดีนะครับ เบิ่งติล่ะนะครับ พี่น้องเฮากะนี่ล่ะนะครับ อยากหยังก็แวะมานะครับ ร้านค้านะครับนี่ จักติกแน่นะครับ จักหอบไปแน่เนาะนะครับนี่นะครับ ร้านโชคชัยนะครับ ร้านโชคชัยบ้านหนองผือนะครับ ตำบลโนนกะเล่น อำเภอสำโรง จังหวัดอุบลราชธานีนะครับ สาวน้อยเพชรบ้านแพงมาทำการแสดงนะครับ นี่เอื้อยเจ้าของร้านนี่ สวัสดีครับเอื้อย ชื่อร้าน ร้านขวัญมินิมาร์ทค่ะ หา น้องขวัญเหรอ ไม่ใช่โชคชัยเหรอ ไม่ใช่ค่ะ อ๋อ น้องขวัญมินิมาร์ทบ่ จอมขวัญมินิมาร์ท จอมขวัญเหรอ ค่ะ อ๋อ ปกติขายดีจังซี่บ่ แม่นค่ะ ปกติขายดีจังซี่ แม่นค่ะ แม่น แต่ว่ามื้อนี้สาวน้อยมา แห้งขายดี แห้งขายดีบ่ คูณสอง คูณสอง คูณสาม เป็นจังไดมื้อนี้ ของเฮาเตรียมมาไว้หลายบ่ ประมาณ 150,000 ค่ะ ประมาณ 150,000 ค่ะ เตรียมมาไว้ขายพี่น้องที่มาเบิ่ง แม่นๆ ทุกอย่าง สาวน้อยเพชรบ้านแพง ทุกอย่าง ทุกอย่างรวมประมาณ 150,000 เตรียมประมาณ 150,000 นะครับ คักหลายนะครับ หัวสาวน้อยมา ลงของไว้แบบเต็มที่เลยพี่น้อง ขายราคาส่งเด้อพี่น้อง โอ้ บ้านหนองผือด้วยนี่เนาะ ค่ะ บ้านหนองผือนะครับ จอมขวัญมินิมาร์ทนะครับนี่นะครับ อรุณทรัพย์บริการ อรุณทรัพย์บริการ ปั๊มน้ำมัน อ๋อ ปั๊มน้ำมันน้ำนะครับนี่ เอ้ย ขายเบิดคืนเลยพี่น้องมื้อนี้ บ่ได้นอน อยากไปเบิ่งหมอลำก็บ่ได้ไปเลยแล้วว่ะ เดี๋ยวไปอยู่ เดี๋ยวสิ สิปิดร้านไปเบิ่งจะบ่ ขายเบียร์เบิดก็ไปแล้ว โอ้ ขายเบียร์เบิดก็ไป สิเบิดง่ายอยู่บ่ ตี 1 เนาะ โอ้ พอตี 1 มาติ โอ้ แสดงว่าบ้านหนองผือทั้งสำโรงนี่มักม่วนเนาะเอ้ยเนาะ อีหลี จ้างเครื่องเสียงแต่ละเทื่อเขาก็อยากมาดอก บ่ มันเต้นเดินหน้าสองถอยหลังสาม คักหลายเอ้ยล่ะ เอ้ยเฮาเนาะนะครับนี่ จอมขวัญมินิมาร์ทนะครับ บ้านหนองผือนะครับ อำเภอสำโรงนะครับ โนนกะเล่นนะครับ เอ้ย เราใช้ตู้แช่ของเมืองทองเครื่องเย็นนำ ลูกค้าเจ๊หน่อย ผู้ใดเป็นคนไปซื้อล่ะ อ๋อ เพิ่นมาลงให้ โอ้ เพิ่นมาลงให้ บอกผู้ใดล่ะ ไปเบิ่งอยู่ร้านเพิ่น คือเราเป็นลูกค้าของทุกๆ ร้านที่เฮาซื้อของ แม่น แสดงว่า ซื้อของแต่ละเที่ยวก็เป็นแสน โอ้ มันขายดีเนาะ จ้ะ คือหนึ่งเพิ่นเป็น อบต. บ่แม่นตู้แช่ไหม ตู้แช่เย็นนั่นไหม นั่นล่ะ มันคือคนรู้จักกันมั้ง โอ้ คนรู้จักกัน เพิ่นแนะนำมา ค่ะ โอ้ เจ๊หน่อยเมืองทองเครื่องเย็นเทรดดิ้งนะครับนี่นะครับ เป็นตู้แช่นะครับ โอ้ย เอื้อยแล้วว่ะ สาวน้อยมาลงของไว้แบบเต็มที่เลยนะครับ เอาขายดิบขายดีเรื่อยเด้อนะครับ ขอบคุณหลายนะครับ ข่อยเว้าสด เจ้าก็ไลฟ์สด นี่แม่ค้าบ่ว่างแล้วค่ะ เต็มร้านเลย อยากไปเบิ่งสาวน้อย นี่แล้ว มีคนไปเบิ่งแทนแล้ว อ๋อ มีคนไปเบิ่งแทนแล้ว แม่ เจ้าแม่ไปแล้ว คืออะไร เบิ่งแต่ละพี่น้อง รถหยัง แม่ค้าไม่ว่างเลยวันนี้ เอาเงินก่อน เป็นพากันไปม่วนหน้าเวทีสาวน้อย แม่ค้าบ่ว่างเลยเนาะนี่เนาะ บ่ว่างค่ะ โอ้ ใช้ตู้แช่เมืองทอง เฉพาะเพิ่นขายดี ฮะ ใช้ตู้แช่เมืองทองเนาะ เฉพาะเพิ่นขายดี คือสิแม่น เฮ้ย ลูกค้าเจ๊หน่อยตัวนี้ โอ้ ลูกค้าเจ๊หน่อยเมืองทองเครื่องเย็นนะครับ จัดมา จัดมาลูก แม่ค้าขายดีจริง แม่จะปิดร้านแล้ว แม่ค้าขายดี โอ้ย แต่ว่าเขาว่าขายดีมาก เออ เขาซื้อว่าท่านหนึ่งคน ปกติสาวน้อยไปแสดงหม่องไหนนี่บ่ได้ปิดร้านเด้ เบิดคืนเด้ แม่นบ่คะ แม่นครับ นอกจากสิปิดร้านไปเบิ่งสาวน้อย เอามาเลย 5 บาท บุญบ้านเฮาเนาะมื้อนี้ แม่หัวน้ำมันได้กระปุย นี่แม่อะไรอยู่ นี่ล่ะ พามาเลาะเบิ่งพี่น้องเฮานะครับ เข้าไปเบิ่งสาวน้อยก็ต้องแวะมาร้านค้าก่อนนะครับนี่นะครับ หาเครื่องดื่มนะครับ อะไรนะมึง มันมีอยู่ ไม่ใช่หนุนมันมีอยู่ เออ ไม่ใช่ เอากี่ขวดลูก โอ้ ข้าวโพดก็มีตัวนี้ พรุ่งนี้กูจ่ายแล้วเด้อ โอเค กระสอบละจักบาทครับนี่ 20 เหรอ บ้าน ข้าวโพดหวานอยู่บ่ หวานค่ะ ซุปเปอร์ ซุปเปอร์ แต่ว่าฝักมันน้อยเนาะ เหลือแค่นี้บ่ มันหมดค่ะ มีแต่ลีโอ เพิ่นขาย 20 บาทพี่น้อง บักหลายเว้ย นี่มันก็ 20 บาทได้ ฮะ มันก็ 20 มันญี่ปุ่นเคยกิน บอก โอ้ย อยากได้ข้าวโพดอยู่ มีเงิน 20 คือสิบ่ได้กินของเพิ่นดอก เพิ่นขาย 20 พี่น้องเอ้ย มันก็มีนี่ โอ้ แล้วยังบ่เซามันจะรับสดแถวนี่ บ่ ขายซุอย่างตัวนี่ อยากไปเบิ่งสาวน้อยก็อยาก อยากขายของก็อยาก เพิ่นว่า เซ็นเขามาไว้หลายติล่ะเพิ่น ฮู้ว่าสาวน้อยมา แม่นบ่เอื้อย ฮู้ว่าสาวน้อยมาก็เซ็นเขามาไว้บักหลายเลยแม่นบ่ แม่น เซ็นมาเป็นแสน เพราะฉะนั้นมื้อนี้ เฮ็ดจั่งใด๋สิขายเงินแสน คืน เพราะฉะนั้นคืนนี้ห้ามนอน บ่ได้นอน ขายเอาคืนเดียวก็พอละ โอ้ย ตาแม่นคัก โมงเอาใส่ถังไป โอ้ย เบิ่งเดียวพี่น้องเอ้ย อย่าว่าแต่แสนเลย มื้อนี้นะ 300,000 ก็คัก คุณอาสาถูกขนมครกก็ขายได้พี่น้อง เบิ่งที่ละ ซื้อมากิน เห็นไหม ทีละสองลัง จ้า นี่ล่ะ อย่าว่าแต่แสนเลยมื้อนี้นะครับ ยกเป็นแพ็คก็มีนะครับ แบบแช่ให้เย็นๆแล้วก็มีนะครับ โอ้ย แช่เย็นๆก็หลายเติบอยู่นะครับ อยากกินหยัง เอาแบบเย็นๆได้เลยนะครับ เย็นๆเลยนะครับ คุ้มค่านะครับ แล้วก็ประหยัดไฟนะครับ มันมีตู้เย็นนะ ลูกก็เอาเนาะ ไม่ได้ถังๆเลยเด้อ เด้อ เดี๋ยวนะ แม่เอากระติกมาให้แม่ แม่จะใส่กระติกให้ หนูขวดจักบาท สามขวด 20 บ่ อะไร อันนี้ขวดละ 8 บาทนะคะ เอาสาม